ఇండియన్ పాలిటీ ఫర్ ఆల్ కాంపిటేటివ్ ఎగ్జామ్స్, తెలంగాణ, ఆంధ్రప్రదేశ్, ఎనీ సెంట్రల్ గవర్నమెంట్ జాబ్స్, ఎనీ స్టేట్ గవర్నమెంట్ జాబ్స్ అన్నింటికీ యూజ్ అయ్యే విధంగా ఈ క్లాసెస్ ఉంటాయి. సో మనం చెప్పుకోబోయే మంచి కంటెంట్ పాలిటీలో ఈ క్లాసెస్ కనుక మీరు ఫాలో అయితే పాలిటీ నుండి ఎలాంటి క్వశ్చన్ వచ్చినా మీరు ఈజీగా అటెంప్ట్ అయితే చేయగలుగుతారు. సో ఖచ్చితంగా ఫాలో అవ్వండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి. అండ్ రీసెంట్గానే మనం యాప్ అయితే రావడం జరిగింది. గూగుల్ ప్లే స్టోర్ నుండి మీరు డౌన్లోడ్ చేసుకోవచ్చు, లాస్ట్ బెంచెస్ సబ్ అని. సో ఇప్పుడే స్టార్ట్ అయింది కనుక డైలీ ఒక్కొక్క క్లాసే పెట్టడం జరుగుతూ ఉంది. మంత్ ఎండ్ వరకు కంప్లీట్గా ఫుల్ స్పీడ్ అప్ అయిపోతుంది. మీకు వితిన్ 1 monthలోనే మాకు మే ఎండ్లోపు కంప్లీట్ కోర్స్ మొత్తం అప్లోడ్ చేయడం జరుగుతుంది. ఓకే. సో ఎస్ఐ కానిస్టేబుల్ 2023 ఫుల్ కోర్స్ 1499 రూపీస్, అరిథమెటిక్ 499 రూపీస్. నాన్ మ్యాథ్స్ స్టూడెంట్స్కి అర్థమయ్యే విధంగా మ్యాథ్స్ చెప్పడం జరుగుతుంది. అండ్ ఏఎల్పి టెక్నీషియన్ CBT 1 100కి 100% క్లియర్ చేస్తారు, 1499. అండ్ ఎస్ఐ కానిస్టేబుల్ 100% మీరు ఫాలో అయితే జాబ్ క్రాక్ చేస్తారు. అండ్ జీకే పీడిఎఫ్ ఓన్లీ 120 రూపీస్. సో ఏఎల్పి టెక్నీషియన్ 1499. ఇంట్రెస్ట్ ఉన్న వాళ్ళు తీసుకోండి, ఖచ్చితంగా మీకు యూజ్ అయ్యే విధంగా ఉంటాయి, క్రాక్ చేసే విధంగా ఉంటాయి, ఎంతవరకు అవసరమో అంతవరకు ఉంటాయి. ఓకే. సో ఇక లేట్ చేయకుండా క్లాస్లోకి వెళ్ళిపోదాం. బిల్లుల విషయంలో రాష్ట్రపతి మరియు గవర్నర్ యొక్క అధికారాలు. ఓకే. బిల్లుల విషయంలో రాష్ట్రపతి మరియు గవర్నర్ యొక్క అధికారాలు. సో ఫస్ట్ చూద్దాం బిల్లుల విషయంలో రాష్ట్రపతికి గల అధికారాలు కనుక అబ్జర్వ్ చేస్తే, అంటే కేంద్రం చేసే బిల్లులు ఏవైతే ఉన్నాయో అవన్నీ కూడా రాష్ట్రపతి దగ్గరికి వెళ్ళాల్సి ఉంటుంది. రాష్ట్ర శాసనసభలలో చేసే బిల్లులు ఏవైతే ఉంటాయో అవి గవర్నర్ దగ్గరికి వెళ్ళాల్సి ఉంటుంది. సో ఫస్ట్ రాష్ట్రపతి, కేంద్రం గురించి మనం డిస్కస్ చేద్దాం. బిల్లుల విషయంలో రాష్ట్రపతికి ఏ అధికారాలు ఉంటాయి? ఏదేని బిల్లు అనగా సాధారణ బిల్లు, ఆర్డినరీ బిల్స్, ఆర్టికల్ నెంబర్ 107 అండి. ఇది ద్రవ్య బిల్లు, దీన్నే మనీ బిల్లు అని కూడా అంటారు, ఆర్టికల్ నెంబర్ 110. ఆర్థిక బిల్లు, ఫినాన్స్ బిల్, ఆర్టికల్ నెంబర్ 1171 నుండి ఇట్లా మన సబ్లో కూడా ఉంటాయి. అండ్ రాజ్యాంగ సవరణ బిల్లు, ఆర్టికల్ నెంబర్ 368. సో ఈ బిల్లులు చట్టం కావాలి అంటే ముందుగా పార్లమెంటులోని ఉభయ సభలలో అనగా లోక్సభ మరియు రాజ్యసభలో ఆమోదం పొందాల్సి ఉంటుంది. ఆ తర్వాత రాష్ట్రపతి యొక్క ఆమోదం కూడా పొందితేనే చట్టం అవుతుంది. ఓకే. సో ఏదేని బిల్లు, ఏ బిల్లు అయినా కానీ అది చట్టంగా మారాలంటే ఫస్ట్ సభలలో ఆమోదం పొందాలి. ఆ తర్వాత ఆమోద ముద్ర వేయాల్సింది రాష్ట్రపతి ఆమోద ముద్ర వేయాల్సి ఉంటుంది. సో రాష్ట్రపతి ఎప్పుడైతే ఓకే అంటాడో అప్పుడే ఆ బిల్లు చట్టంగా మారుతుంది, లేదా బిల్లు వీగిపోతుంది. ఓకేనా. సో రాష్ట్రపతి యొక్క ఆమోదం పొందినట్లయితే ఆ బిల్లు చట్టంగా మారుతుంది, ఆమోదం పొందనట్లయితే ఆ బిల్లు చట్టంగా మారదు. క్లియర్. సో అయితే ఇలా ఉభయ సభలలో నుండి రాష్ట్రపతి వద్దకు వచ్చిన బిల్లుపై నిర్ణయం తీసుకోవడంలో రాష్ట్రపతికి కొన్ని అధికారాలు ఉంటాయి. బిల్లుల విషయంలో రాష్ట్రపతి అధికారాలు ఆర్టికల్ నెంబర్ 311. సో సభలలో ఆమోదం పొందాయి, రాష్ట్రపతి దగ్గరికి వచ్చాయి. సో వాటి మీద నిర్ణయం తీసుకునే అధికారం రాష్ట్రపతికి ఉంది కనుక అప్పుడు ఆయనకి ఆర్టికల్ నెంబర్ 311 ప్రకారం కొన్ని అధికారాలు ఉంటాయి. అవి ఏంటనేది చూద్దాం. ఫస్ట్, సాధారణ బిల్లు గనక రాష్ట్రపతి దగ్గరికి వస్తే, ఆర్డినరీ బిల్స్ నార్మల్కి సంబంధించినవి, ఫినాన్స్ అంటే మనీ రిలేటెడ్ కాకుండా వేరే సాధారణ బిల్లులు కనుక వచ్చినట్లయితే తను ఈ క్రింది అధికారాలు ఉపయోగించవచ్చు. ఆ బిల్లును ఆమోదించవచ్చు, ఆమోదించిండు అనుకోండి చట్టంగా మారుతుంది. ఆమోదించకపోవచ్చు, ఆమోదించకపోవడం వల్ల ఆ బిల్లు చట్టంగా మారదు. ఓకే. ఆమోదిస్తే చట్టం అవుతుంది, ఆమోదించకపోవడం వల్ల ఆ బిల్లు చట్టంగా మారదు. సో దీంతో పాటు ఇంకొక అధికారం కూడా ఉంటుంది. ఆ బిల్లును తిరిగి తగిన సలహాలు మరియు సూచనలు, ఏమైనా సజెషన్స్ కనుక చేయాలనుకుంటే
చేసి తిరిగి మళ్ళీ ఉభయ సభలకు పంపవచ్చు. అంటే మళ్ళీ పార్లమెంట్కి పంపడం జరుగుతుంది. సో ఆ పంపినప్పుడు ఆ సభలు ఏం చేయాలి అని కనుక మనం చూస్తే, అలా పంపిన బిల్లును మార్పులు చేసి ఏమైనా చేంజెస్ చేసి రాష్ట్రపతికి తిరిగి పంపవచ్చు. లేదా ఎలాంటి మార్పులు చేయకుండా కూడా తిరిగి పంపవచ్చు. ఓకే, సో ఎలాంటి మార్పులు కూడా చేయకుండా తిరిగి రాష్ట్రపతికి పంపవచ్చు. లేదా ఆ బిల్లును ఇక మళ్ళీ రాష్ట్రపతికి అవసరం లేదులేండి, ఇక ఈ బిల్లు క్లోజ్ చేద్దామని వాళ్ళ దగ్గరే ఉంచుకునే అవకాశం కూడా ఉంటుంది. సో మరి ఇలా మార్పులు చేసి చేయని బిల్లులు ఉంటాయి కదా, మార్పులు చేసి రాష్ట్రపతి దగ్గరికి వచ్చిన బిల్లులను రాష్ట్రపతి తప్పకుండా ఆమోదించాల్సి ఉంటుంది. సో అనగా తిరిగి ఉభయ సభలకు పంపాడు, వాళ్ళు కొన్ని చేంజెస్ చేశారు, కొన్ని చేంజెస్ చేసి మళ్ళీ రాష్ట్రపతి దగ్గరికి పంపించారు. అప్పుడు ఖచ్చితంగా 100% ఆ బిల్లును రాష్ట్రపతి తప్పక ఆమోదించాల్సి ఉంటుంది. సో ఆమోదించండి కనుక చట్టంగా మారింది. మార్పులు చేయకుండా, సో రాష్ట్రపతి ఏవైతే సజెషన్ చేశాడో అవన్నీ ఏం పట్టించుకోకుండా యాజ్ ఇట్ ఈజ్ ఇంతకుముందు ఎలానైతే పంపారో అదే విధంగా తిరిగి పంపడం జరుగుతుంది. సో అప్పుడు రాష్ట్రపతి ఆ బిల్లును కూడా, మార్పులు చేయకుండా వచ్చిన బిల్లును కూడా ఖచ్చితంగా ఆమోదించాల్సి ఉంటుంది. సో మార్పులు చేయకపోవడం అనేది అనవసరం. సో ఒక్కసారి రిటర్న్లో పంపిండంటే మళ్ళీ రిటర్న్ వచ్చిందంటే ఖచ్చితంగా ఆమోదించాల్సి తీరాల్సిందే. సో అప్పుడు మళ్ళీ అది చట్టంగా మారుతుంది. సో ఇది సాధారణ బిల్లుల విషయంలో. ద్రవ్య బిల్లు మరియు ఆర్థిక బిల్లు. ఆర్థిక బిల్లులో 1171 ఉంటుంది, 1173 ఉంటుంది, డిఫరెంట్ టైప్ ఉంటాయి. సో వాటి గురించి మనం చూద్దాం. సో ఈ రెండు కూడా మనీ రిలేటెడ్, కొద్దిగా స్లైట్ డిఫరెన్స్ ఉంటుంది, కానీ రెండు కూడా డబ్బులకు సంబంధించిన విషయాలే కనుక ద్రవ్య బిల్లు మనీ బిల్లు అంటారు, ఆర్థిక బిల్లు ఫినాన్స్ బిల్ అని చెప్పడం జరుగుతుంది. సో ఈ బిల్లులు రాష్ట్రపతి దగ్గరికి వచ్చినప్పుడు రాష్ట్రపతి ఏం చేయాలి అని కనుక చూద్దాం. ఆ బిల్లును ఆమోదించవచ్చు, అంటే ఆమోదించాడు కనుక చట్టంగా మారింది. ఆమోదించకపోవచ్చు అంటే తిరస్కరించవచ్చు, చట్టంగా మారదు. కానీ ఆ బిల్లును తిరిగి ఉభయ సభలకు పంపరాదు. ద్రవ్య బిల్లులను ఆర్థిక బిల్లులను తిరిగి ఉభయ సభలకు రాష్ట్రపతి పంపరాదు. కారణం, ద్రవ్య బిల్లు ప్రవేశపెట్టేప్పుడే రాష్ట్రపతి యొక్క అనుమతి తీసుకుంటారు. అదేవిధంగా ఆర్థిక బిల్లులో ఆర్టికల్ నెంబర్ 1171 అనేది కూడా రాష్ట్రపతి అనుమతితోటే ప్రవేశపెడతారు. 1173 అనేది మాత్రం అవసరం లేదు. ఓకే, అది రాష్ట్రపతి అనుమతి అవసరం లేదు. కానీ 1171 అండ్ ద్రవ్య బిల్లు అంటే 110 ఆర్టికల్కి సంబంధించినవి రెండు కూడా రాష్ట్రపతి అనుమతితోటే ముందుగాలనే సభలలో ప్రవేశపెడతారు కనుక మరొకసారి రాష్ట్రపతి వాటిని తిరిగి ఉభయ సభలకు పంపరాదు. ఓకే, సో అదేవిధంగా 1171 ఆర్టికల్ కూడా రాష్ట్రపతి ముందస్తు అనుమతితోనే ప్రవేశపెట్టడం జరుగుతుంది. సో ద్రవ్య బిల్లుల విషయంలో రాష్ట్రపతి అధికారం ఏంటి? ఐదర్ ఓకే చెప్తే ఓకే చెప్పాలి, లేకపోతే నో చెప్పాలి, అంతే. ఇక నెక్స్ట్ వచ్చేసి మనకి సవరణ బిల్లు, రాజ్యాంగ సవరణ బిల్లు. రాష్ట్రపతికి దగ్గరికి వచ్చినప్పుడు తనకి ఈ క్రింది అధికారం ఉంటుంది. ఏ అధికారం ఉంటుందండి? ఖచ్చితంగా 24వ రాజ్యాంగ సవరణ చట్టం 1971 ప్రకారం రాజ్యాంగ సవరణ బిల్లును రాష్ట్రపతి తప్పకుండా 100% ఆమోదించాల్సి ఉంటుంది. ఓకే, సో తప్పకుండా ఆమోదించాల్సి ఉంటుంది. రైట్, సో ఇది మాత్రం వెరీ వెరీ ఇంపార్టెంట్ అండి. ఓకేనా? సో నెక్స్ట్ బిల్లుల విషయంలో గవర్నర్కి గల అధికారాలు. అంటే మనకి శాసనసభలు చేసే బిల్స్ అన్నీ కూడా గవర్నర్ ఆమోదం పొందాల్సి ఉంటుంది కదా. సో అప్పుడు ఈ విధంగా ఉంటుంది, చూద్దాం. ఏదేని బిల్లు అనగా
ఏదేని బిల్లు అనగా ఒబియస్లీ సాధారణ బిల్లు. ఇక్కడ రాష్ట్రానికి సంబంధించిన సాధారణ బిల్లు ఆర్టికల్ 196 తెలియజేస్తుంది. ద్రవ్య బిల్లు ఆర్టికల్ నెంబర్ 199. ద్రవ్య బిల్లు మరియు ఆర్థిక బిల్లు ఈ రెండు ఒకటే రిలేటెడ్ కిందకి వస్తుంది. ఓకే, సో ఇది ఫినాన్స్ బిల్, ఇది మనీ బిల్. సో ఇవి చట్టబద్ధం కావాలంటే మొదటగా శాసనసభ ఎమ్మెల్యేస్ ఉండేది అండ్ విధాన పరిషత్ ఎమ్మెల్సీలు, అంటే కొన్ని రాష్ట్రాలలోనే ఎమ్మెల్సీ ఉంది కనుక ఉంటే రెండు వాటిలలో ఆమోదం పొందాలి, లేదంటే ఒకటే ఉంటే ఒకటే దాంట్లో. ఓకేనా, ఒకవేళ ఉంటేనే. ఆమోదం పొందిన తర్వాత గవర్నర్ యొక్క ఆమోదం కూడా పొందవలసి ఉంటుంది. అంటే గవర్నర్ యొక్క ఆమోదం పొందితేనే మనకి ఆ బిల్లు చట్టంగా మారుతుంది. సో చట్టంగా మారినప్పుడు ఒకవేళ ఆమోదించకపోతే ఆ బిల్లు చట్టంగా మారదు. రైట్, ఆమోదిస్తే చట్టం అవుతుంది, ఆమోదించకపోతే చట్టంగా మారదు. అయితే ఇలా ఉభయ సభల నుండి గవర్నర్ వద్దకు వచ్చిన బిల్లుపై నిర్ణయం తీసుకోవడంలో కూడా గవర్నర్కి కొన్ని అధికారాలు ఉంటాయి. అవి ఆర్టికల్ నెంబర్ 200 ప్రకారం కొన్ని అధికారాలు అయితే ఉండడం జరిగింది. ఓకే, కొన్ని అధికారాలు ఇచ్చారు, అవి ఏంటనే చూద్దాం. సాధారణ బిల్లు ఆర్డినరీ బిల్లుల విషయంలో గవర్నర్ వద్దకు వచ్చినప్పుడు తను ఈ క్రింది అధికారాలు ఉపయోగించవచ్చు. ఫస్ట్, ఆ బిల్లును ఆమోదించవచ్చు. ఆమోదిస్తే ఏమవుతుందండి? చట్టం అవుతుంది. ఆమోదించకపోవచ్చు అంటే తిరస్కరించవచ్చు. తిరస్కరిస్తే ఏమవుతుంది? చట్టంగా మారదు. ఓకే, ఆ బిల్లును తిరిగి తగిన సలహాలు సూచనలు ఇచ్చి మరలా ఉభయ సభలకు పంపవచ్చు. అంటే శాసనసభ మరియు విధాన పరిషత్, ఒకవేళ విధాన పరిషత్ లేకపోతే శాసనసభ పంపవచ్చు. మరి అలా పంపిన బిల్లులను మార్పులు చేసి తిరిగి గవర్నర్కు పంపవచ్చు వాళ్ళు, లేదా ఎలాంటి మార్పులు చేయకుండా కూడా గవర్నర్కి మళ్ళీ పంపవచ్చు, లేదా బిల్లుపై ఎలాంటి నిర్ణయం తీసుకోకుండా వాళ్ళ దగ్గరే పెట్టుకోవచ్చు. ఓకే, అంటే ఈ శాసనసభ వాళ్ళు ఏం చేస్తారు? మళ్ళీ అవసరం లేదులేండి, ఇక ఇప్పుడు ఇది నీడెడ్ కాదు ఈ బిల్లు, సరే వేరే టైంలో ఎప్పుడన్నా చూద్దామని మళ్ళీ దాన్ని గవర్నర్ దగ్గరికి తీసుకెళ్లరు. సో మార్పులు చేసి గవర్నర్ దగ్గరికి వచ్చిన బిల్లును గవర్నర్ తప్పకుండా ఆమోదించాల్సిందే. సో రాష్ట్రపతి కూడా ఒకసారి పునః పరిశీలనకు వస్తే డెఫినెట్లీ ఆమోదించాలి. సో మార్పులు చేయకుండా గవర్నర్ దగ్గరికి వచ్చిన బిల్లును కూడా గవర్నర్ తప్పకుండా ఆమోదించాల్సి ఉంటుంది. సో దీనితో పాటు ఇంకొకటి ఏంటి అనేది చూద్దాం. ఓకే, సో గవర్నర్ ఆ బిల్లును రాష్ట్రపతికి పంపవచ్చు. ఇక్కడ ఎక్స్ట్రాగా ఒక పాయింట్ ఉంది. గవర్నర్ ఏం చేస్తాడు? ఆ బిల్లుని రాష్ట్రపతికి పంపించడం జరుగుతుంది. సో మీరే నిర్ణయం తీసుకోండి దీనిపై అని. సో అప్పుడు రాష్ట్రపతి ఏం చేస్తాడు అనేది చూద్దాం. అప్పుడు రాష్ట్రపతి ఆ బిల్లును ఆమోదించవచ్చు, ఆమోదిస్తే చట్టం అవుతుంది. తిరస్కరించవచ్చు, చట్టంగా మారదు. తిరిగి మళ్ళీ శాసనసభలకు పంపవచ్చు, తిరిగి మళ్ళీ రాష్ట్రపతి కూడా పంపవచ్చు శాసనసభలు. కానీ ఇక్కడ శాసనసభలు ఆ బిల్లుని మార్పులు చేసి లేదా మార్పులు చేయకుండా తిరిగి రాష్ట్రపతికి పంపవచ్చు. అయితే ఇలా తిరిగి పంపిన బిల్లులపై రాష్ట్రపతి ఏ నిర్ణయం తీసుకోవాలి అనే విషయంపై రాజ్యాంగంలో పేర్కొనబడలేదు. అంటే శాసనసభలకు సంబంధించిన విషయాలు పునః పరిశీలనకై మళ్ళీ రాష్ట్రపతి దగ్గరికి వెళ్తే మాత్రం వాటిని యాక్సెప్ట్ చేయాలా లేదా రిజెక్ట్ చేయాలా అనే విషయం గురించి ఏం తెలియజేయలేదు రాజ్యాంగంలో. అదే మనకి పార్లమెంట్లో అయ్యేది అనుకోండి, ఉభయ సభల నుండి ఒకసారి వచ్చి మళ్ళీ రిటర్న్ పోయి మళ్ళీ వస్తే చేంజెస్ ఉన్నా లేకపోయినా ఖచ్చితంగా ఓకే చేయాల్సింది. అట్ ద సేమ్ టైం శాసనసభలో కూడా గవర్నర్ అదే పద్ధతి పాటిస్తాడు. బట్ శాసనసభకు సంబంధించిన బిల్లులు రాష్ట్రపతి దగ్గరికి వస్తే రాష్ట్రపతి పునః పరిశీలనలకు పంపిస్తే అప్పుడు వాళ్ళు ఏమైనా చేంజ్ చేసి చేయకపోయినా మళ్ళీ రాష్ట్రపతికి పంపితే అప్పుడు ఏ నిర్ణయం తీసుకోవాలి అనే విషయం గురించి రాజ్యాంగంలోనైతే పేర్కొనబడలేదు. సో ద్రవ్య బిల్లు మరియు ఆర్థిక బిల్లు, సో ఇవి గవర్నర్ దగ్గరికి వచ్చినప్పుడు ఏ అధికారాలు అనేది చూద్దాం. ఆ బిల్లుని ఆమోదించవచ్చు, అప్పుడు చట్టంగా మారుతుంది. తిరస్కరించవచ్చు, చట్టంగా మారదు. కానీ బిల్లును తిరిగి ఉభయ సభలకు పంపరాదు. కారణం ఆ బిల్లులో ముందస్తు అనుమతి, గవర్నర్ యొక్క ముందస్తు అనుమతితోటే మనకి
ప్రవేశపెట్టడం జరుగుతుంది కనుక, ఓకేనా, ప్రవేశపెట్టడం జరుగుతుంది కనుక ఖచ్చితంగా ఆ బిల్లును ఏదర్ ఓకే చేస్తే ఓకే చేయాలి, లేకపోతే క్యాన్సిల్ చేస్తే క్యాన్సిల్ చేయాలి. అంతేగాని వాటిని మాత్రం ఏం చేయకూడదు, తిరిగి రిటర్న్ పంపకూడదు. నెక్స్ట్, ఈ బిల్లులను కూడా గవర్నర్ ఆ బిల్లును రాష్ట్రపతికి పంపవచ్చు. సో ఆబ్వియస్లీ రాష్ట్రపతి ఆమోదించవచ్చు, ఆమోదిస్తే చట్టం అవుతుంది, తిరస్కరిస్తే చట్టంగా మారదు. కానీ ఉభయ సభలకు పంపరాదు. ఎందుకంటే ఇవి ఆల్రెడీ మనకి మనీ రిలేటెడ్, అంటే ద్రవ్య బిల్లు, ఆర్థిక బిల్లులు అనుకున్నాం కనుక అవి ముందస్తు అనుమతితోటే వస్తాయి కనుక మళ్ళీ వాటిని పంపే అవకాశం లేదు. నెక్స్ట్, మరి ఇక్కడ రాజ్యాంగ సవరణ అనేది పార్లమెంటుకు సంబంధించిన విషయం కనుక రాజ్యాంగ సవరణ అనేది ఎవరికి సంబంధించిన విషయం? పార్లమెంట్కి సంబంధించిన విషయం. పార్లమెంటే చేయాలి రాజ్యాంగ సవరణ కనుక గవర్నర్ వద్దకు ఇలాంటి రాజ్యాంగ సవరణ బిల్లులు రావు. కేవలం వాటి మీద నిర్ణయం తీసుకునేది రాష్ట్రపతి మాత్రమే. సో ఇది కంప్లీట్గా ఓవరాల్గా క్లాస్. ఇక్కడ ఖచ్చితంగా చూడండి, రాష్ట్రపతి కావచ్చు, గవర్నర్ కావచ్చు, వారి దగ్గరికి పునః పరిశీలన తరువాత బిల్లులను తప్పకుండా ఆమోదించాల్సి ఉంటుంది అని చెప్పడం జరిగింది కదా, దాన్ని సస్పెన్సివ్ వీటో అంటారు. సస్పెన్సివ్ వీటో అధికారం. సో వీటో అధికారాల గురించి మనం సపరేట్గా చూద్దాం. సస్పెన్సివ్ వీటో అంటే ఏదేని బిల్లును రాష్ట్రపతి కావచ్చు, గవర్నర్ కావచ్చు పునః పరిశీలన నిమిత్తం ఆయా సభలకు పంపిన తర్వాత తిరిగి మార్పులు చేసి కావచ్చు, మార్పులు చేయకుండా కావచ్చు వచ్చినప్పుడు అప్పుడు ఖచ్చితంగా వాళ్ళు మాత్రం ఆమోదించాల్సి ఉంటుంది. ఓకేనా? సో మనకి వీళ్ళకి బిల్లులపై విషయంలో ఏమున్నదండి, సస్పెన్సివ్ వీటో అధికారం అయితే ఉండడం జరిగింది. ఓకేనా? సో ఇది ఇంతకు మించి మనల్ని ఏం అడగడు ఈ క్లాస్లో నుండి అడిగేవి ఇవే. ద్రవ్య బిల్లు ఎన్నో ప్రకరణ, ఆర్థిక బిల్లు ఎన్నో ప్రకరణ, వారి యొక్క అధికారాలు ఏంటివి, ఆ బిల్లు వచ్చినప్పుడు వాళ్ళు ఏం చేయగలరు. ఇంతకు మించి అవుట్ ఆఫ్ ద సిలబస్ వెళ్ళడు, ఇంతకు మించి అనవసరం కూడా. ఓకేనా? సో దిస్ ఈస్ అ వెరీ వెరీ బ్యూటిఫుల్ క్లాస్. ఖచ్చితంగా షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.